สวัสดีจ้า ทักทายกันยามมื้อเช้าคือเก่าคือเดิมพี่น้องจ้า ตื่นแต่เช้ามาเข้าครัวคือเก่าจ้า พิธีก็ตื่นก่อนแม่คือเก่าพี่น้องจ้า พิธีก็ตื่นนั่งดูดปากมุบๆ อยู่ข้างบ่อน พ่อก็ตื่นก่อนจักออกไปแต่ทางใด มาทีนี้แม่ลุกแม่ก็เลยเปลี่ยนแพมเพิร์สเปลี่ยนอิหยังให้ สักพักพ่อเพิ่นเลยเข้ามาหา ก็เลยให้เพิ่นไปอยู่กับพ่อเพิ่นว่าสิไปเฮ็ดแนวกิน เพิ่นก็บ่งอแงพี่น้อง พ่อเพิ่นก็พาไปปั่นจักรยาน ตื่นแต่ยามใดแล้ว แม่ฮู้เมื่อขึ้นเห็นแต่นั่งอยู่ข้างๆ แม่ก็เลยมาเข้าครัวเฮ็ดแนวกินให้พ่อเพิ่นพาไปปั่นจักรยาน เมนูของพิธีมื้อนี้ก็สิเป็นเมนูข้าวผัดใส่ไข่ แล้วก็ใส่ปลาแซลมอน ใส่ผักรวมคือเก่าจ้า แล้วก็จะมีลวกผักให้เพิ่นกินกับคือเก่า มื้อนี้มื้อที่สองแล้วสำหรับเมนูผัดข้าวพี่น้องจ้า ช่วงว่าหั้นเป็นเมนูตุ๋นไข่ มักคักมักหลาย เดี๋ยวนี้เป็นเมนูผัดข้าว เมื่อวานนี้กินเกลี้ยงเลยทั้งสามคาบเมนูเดียว อันนี้ก็พร้อมเสิร์ฟแล้วจ้า เช้านี้ของพิธี